불편해 보여. 뭔지 알아. 왜냐면 어. 형이 아직 그 몸의 거리를 잘 못 넣어서 그래. 그러니까 지금 하려고 하는 거는 여기서 몸을 잘 안 움직이고 이제 팔만 움직이니까 팔만 움직이니까 어떻게 불편해 보여. 팔만 움직이니까. 근데 내가 이제 끌고 오면은 팔이 편해야 되기 때문에 내 바디도 좀 바디가 뒤로 가야 돼. 이렇게 넘겨 Yes. Yes, that's the thing. 편하게. 그래서 앞에서 가까이 할 때는 내 몸도 앞으로 와서 그래서 이렇게 하는 거고. 근데 이제 내가 다시 뒤로 온다? 그러면은 내 몸도 좀 받으면서 팔이 움직일 수 있는 그 영역을 만들어주는 거예요. 이렇게. 오케이. 그리고 한 가지 또 팁이 이거를 보통 사람들이 되게 형처럼 그냥 앞에서만 팔 힘으로 되게 많이 해요. 네. 근데 나는 사실 그거라는 게 되게 힘이 안 들거든요. 그러니까요. 나는 진짜 안 힘들어. 왜냐면 바디를 내가 많이 써요. 내가 땡길 때도 그렇게 하면서 나는 몸에 움직임이 이렇게 많이 몸으로 뒤로 가야 돼. 그치. 오케이. 그래서 체중을 좀 이용해. 나는 드라이 할 때 힘든 거는 딱 하나 위에 할 때. 이건 어쩔 수 없이 팔이 한 있어요. 번은 나머지는 진짜 힘이 하나도 안 돼요. 그냥 여기서 몸으로 돼. 몸으로 하면은 진짜 하나도 안 돼요. 약간 몸이 심해. 가까이. 뒤로. 너무 뒤로 빼면서, 그렇지, 그렇지. 훨씬. 훨씬 자연스러워요. 어허. 맞추자 이건데. 오케이. 다시. One more time. 그럼 저 또 한 가지 그거 하고 싶어. 아이쌤처럼 드라이랑 이거 내려놓지 않고 모든 걸 손에 쥔 상태로 하고 싶어. You know what I'm saying? Yes. 내려놔야 될 것 같아. 근데 내려오는 게 편하면 내려오는 게 나을 수도 있어. 그래서 지금 잘하게 되면 그냥 그렇게 하게 돼요. 쥐고 하는 게 뭔가 좀 더 쿨해 보여서 뭔지 알죠? 맞아. 근데 그것도 있긴 해. 너무 좋아. 공감해 주니까. 날리는 부분이 좀 힘들어. 날렸어, 우리가. 다시 잡아야 될 거. 드라이기가 내 몸을 향하도록 바람을 줘야 돼요. 내 몸에. 노즐이 내 몸을 향하도록. 너무 수직이면 안 돼. 오케이.
여기도 좀 중간에 약간 수직돼가지고 좀 날리긴 했어. 자기가 다시 한번 보여줘. 다시 한번. 아 텍스트 쌤이? 응. 그러니까 이게 왜 날리냐면 그러니까 연결 잘안 들어가서. 안에 이제 질감 처리를 해가지고 아니면 뭐 파스를 해가지고 이 짧은 머리들이 있잖아요. 맞아요. 이 짧은 머리가 내가 여기서는 일단 다 똑같이 눕혔잖아요. 눕혔는데 이 짧은 머리가 만약에 여기 있어, 걸쳐있어, 안 들어가 있어. 여기 누워있잖아. 근데 내가 바람을 여기다가 만약에 직선으로 쏘면은 이렇게 보이지? 이렇게 올라가는 거야, 얘네들은 안 걸려있기 때문에 그냥 힘이 없거든요. 바람이 이렇게 거의 통을 날리는 거였어. 얘네들. 요금에 여기까지 잡으려면 바람이니까 얘네들이 이렇게 써야 되는 거야. 이렇게 쓰면 이렇게 맞는 거고, 이렇게 써야 안 돼. 아 드라이브 또 눕혀야 되는 거예요. 그리고 눕혀야 돼. 약간 머릿결 방향으로 해가지고 유방면을 거의 다 날리는 게 좀 없어. 장수 중간 한번 잡아. 이런 느낌? 조금 더 눕혀야겠어. 예스. 아 오케이. 그 정도. 이 정도. 이 머리랑 같이 쓰는 거. Yes, yes. So much better. 정말 좋아지고 있어요. 여기가 항상 애매해요. 이거를 뭔가 한 번에 들어가도 될 것 같으면서도 또 아니잖아요. 그쵸? 한 번은 좀 많은 거 같아. 네. 이제 요거는 딱 보면은 많이 하다 보면 딱 액션이 보이는데 네. 크기가 지금 요만하잖아. 네. 그러면은 내가 맨 위에를 여기는 그냥 한 단으로 잡으면 되는 크기를 만들면 돼. 아, 이 뚜껑을? 네. 그 뚜껑이 하나 있다 생각을 해요. 뚜껑이 지금 딱 요 모양이거든요. 네. 그럼 일단 요만큼 내가 한 단을 그냥 하나만 딱 따을 수 있게 요걸 먼저 따버려. 아. 이런 느낌으로 이렇게 하나를 해놔. 그러니까 밑에 거를 잡으면 이제 이만큼 딱 보이죠? 그리고 가운데로 나눠주면 돼. 이렇게 딱 적당하네요. 이렇게 하면 끝이 세 둥. 탑 부분이 혹시 이렇게 높을 때는 또 내려주는 편. 날리는 거. 물기를 좀 더 몸쪽으로. 그쵸. 네, 더 눕혀서 한번 해.
너무 어려운데요, 여기는? 쉬운 게 없어. 다시. 아, 여기 중간이 그거 형이 그 옆에 할 때 네. 그때 되게 많이 날려. 그래서 그거를 그게 사실 좀 잘 안 들어가 있어요, 머리가. 그 옆에서 이렇게 바람 넣는 거에 네. 이게 사실 좀 어려운 거거든요. 그거를 하지 그게 말아야겠다. 그거는 좀 사실 바람을 컨트롤을 좀 할 줄 알아야 돼. 오케이. 이게 바람이 이렇게 해서 넣을 때 쓸데없는데 안 들어가고 딱 여기에만 잘 넣어줘야 돼. 네. 이거를 잘해야 되는데 이걸 잘하려면 돌리면서 제가 날리더라고요. 그러니까 그거를 하지 말고 네. 이렇게 해서 넣고 이거 손으로만 해. 손으로만. 손으로. 옆으로 할 때는 옆에도 그래, 손으로. 이렇게 손으로만 해. 손으로만 잡고 이 안에로 정확하게 싸줘. 그리고 바람을 넣을 때 여기다 이렇게 넣지. 네. 이거를 이렇게 하는 순간 날리는 거야. 이렇게 하는 순간 여기 있는 거 이렇게 날려. 네네네. 이렇게 할 때 얘를 좀 풀어서 여기에 정확하게 여기만 딱 넣어줘야 돼. 여기 이렇게 여기는 안 날리잖아. 네. 이 안에만. 할 때 그냥 손으로만 일단은 손으로만 좀 넣는 거 보고 말아주고 써도 되고. 옛날에 말했듯이 노래는 이미 열이 되게 많기 때문에 이렇게 열이 그냥 계속 했잖아요. 네. 그리고 손만 가지고 이렇게 넣고 잘 넣어주고 열만 주고 이미 뜨거워 브러쉬는 그냥 이렇게 가져와가지고 계속 해줘. 이렇게만 해줘서 그냥 이렇게만 뽑아내고 이렇게 나와요. 네, 여기부터가 진짜 난이도가 갑자기 급상승되네요. 왜죠? 어렵지, 위쪽이. 위쪽이라서. 네. 위쪽이 좀 어려워. 손으로 해줘. 옆으로 한번 보고. 아, 여기. 드라이브는 빼고 봐. 손으로만 다 해주고. 이거 말아주는데. 훨씬 낫다. 날리는 거 없이. 그리고 여기가 지금 좀 덜 먹은 거죠. 이쪽 날리기. 완전 다르네. 가운데.
배를 네. 본인이가 더 이상한 건가? 여기는 내가 잘못 잡은 것 같은데? 우리 좀 많이 안 살리긴 했죠. 그죠? 이렇게 올려가지고. 뒤로. 살려고. 여기 살릴 때도 바람이 여기가 아니고 여기 쏴요. 여기 쏘면 어떻게 돼? 근데 여기는 그렇지. 여기가 뜨거울 수 있어요. 조심해. 그러고 나서 여기는 또 가가지고. 싸갔지. 불살긴 했는데 어떤 느낌인지 알겠죠. 여기가 보스잖아요. 예스, 최종 보스. 뭐 그리고 앞머리 최종 보스. 낭낭하기죠? 뿌리를 펴서 이렇게 잡는 것보다 이게 확실히 생성이 나은 거야. 이렇게 방향을 넣어가지고 말아서 엄청 생성돼. 꼬아버릴 수도 있어. 뽑아버려. 뽑아버린단 말이에요. 머리를 뽑아버려. 이렇게 하면 뭔가 여기도 안 잡히잖아. 손가락이 크지 않으면 생성이 정확하게 만들어. 당길 수 있어도 그러니까 여기서 이렇게 차라리 말아서 앞으로 해가지고 딱 걸어줘야지 텐션. 예. 뽑아버린단 말인데요. 진짜 뽑지 말고. 그럼 여기는 어때요? 여기는 나 같은 경우는 그냥 여기 앞으로 와버려. 앞으로 와가지고 똑같이 똑같이 여기 이렇게 나. 똑같이 여기 쓰면 돼. 끝에가 이렇게 풀려 있으면 텐션이 좀 풀리는 건 똑같거든요. 텐션이 그래서 이거를 끝까지 한 바퀴를 돌려줘야 그래야 묶이는 거야. 이렇게 돌려줘야 돼. 확실히 더 그래서 이 길이에 따라서 이게 짧으면은 그러니까 기니까 기장에 따라서 들어가는 네, 위치도 기니까 한 요 정도에서 들어가면 한 바퀴 딱 말리죠. 요 정도 이렇게 돼야 돼. 이렇게 돼서 그냥 이렇게 흐트러뜨리면은 얘네 빠져 있으니까 힘이 많이 안 걸리죠. 이렇게 하겠다. So front. 뽑아버려.
여기 탑 어렵지. 탑 어려워. 뿌리는 확실히 잡혔네요. 그 레이어 그것 때문에 넘어가는데? 네, 기장이 어떻게 이런 팁이 있을까요? 지금 나는 탑을 할 때는 네. 일단 좀 사람마다 다르게 하긴 할 때 있는데 네. 일단 내가 뿌리를 이렇게 살렸잖아요. 예. 그러고 나면 나는 최대한 그냥 이 상태에서 끝내려고 해요. 그러니까 이제 뿌리를 또 살렸으니까 처음부터 이 상태에서 계속 되는 여기서 좀 최대한 좀 넣어주고 일단 털을 넣어줘야 되기 때문에 털을 만들어주고 아기어를 계속 수분이 있잖아요. 그러면은 그냥 여기서 이제 안 내리고 아까 말했듯이 브러쉬로 열이 있게 되면 시키면서 손으로 위에서 이렇게 잡아서 그냥 저기서 끝내는 거야. 그냥 이렇게 해가지고 이렇게 내려놔도 그냥 괜찮아. 다시 한 번만 해볼게요. 느낌 알았어. 이제 끝났으니까 안 들어가서 아까 들어갔죠? 다 넣어주고 털 넣어주면 이렇게 안 들어가서도 약간 면가스도 여기 붙으면 들어가면 나무 정도? 여기 일단 좀 잡아줘요. 항상 여기 말면서 아까는 반대로 항상 그냥 이쪽으로 그렇죠. 탑이 진짜 어렵구나. 난 그렇게 했을 때 해도 만약에 좀 부시시하다 네. 그러면 다시 잡아가지고 네. 그때 이제 부시시한 것만 살짝 잡아주는 거야. 그때는 어쩔 수 없이 이제 이렇게 방향을 한 다음에 그냥 결만 정리하는 여기만 살짝 정리해주고 컬이 걸렸잖아. 네. 그러니까 여기도 뭐 또 할 필요가 없어. 결 잠깐 살짝만 잡아주고 여기는 다시 뭐 브러쉬를 이렇게 잡아가지고 그냥 이렇게 놔줘도 다시 정리돼 이렇게. Very nice. 이 옆에 이 옆에 진짜 처음 해봐. 사이드. 사이드가 끝에 넣는 건 더 어려울 것 같아요. 여기도 부분을 살려야 돼요. 이 정도? 그러면 안 살려도 될 것 같아.
얼마 정도 돼요? 조금 넓어. 이게 이제 제이컬인 거지 선생님. 그래 보면 약간 그치 좀 제이콜로 빠졌지. 나는 C를 하고 싶단 말이지. 그러면은 여기서 들어가는 건 어때요? 여기서 말고 그렇게 해도 돼요. 말아서 들어가기만 하면. 근데 자세가 자세가 안 되고요. 좀더 그럼 뱃속으로 당겨야 돼. 안 되는. 이게 좀 빠지는 머리들이 많아가지고. 네. 이렇게 손으로 보면 빠지는데 안 들어가는 부분이 난리잖아요. 네. 이럴 때는 나는 이렇게 힘을 쓰는 거야. 이럴 때는 좀 이걸 쓰는 거야. 안 빠지고 이렇게 잡아주고 여기서 이거를 넣어주면서 그냥 다 들어가는 거야. 그리고 여기서 기다려줘야 돼. 그래야 이 짧은 머리들은 한 바퀴가 다 감겨 있잖아요. 네네네. 긴 애들은 오히려 감겼는데 이렇게 나온 애들이 있어. 네. 이건 신경 쓸 필요 없어. 나중에 끝에서 잡아주면 되는 거고. 일단은 짧은 애들을 잡아줘야 돼. 짧은 애들 잡아주고. 그리고 짧은 애들 이제 나가도 상관없어. 잡아놨으니까. 잡아놨으니까. 이제 큰 애들. 이거 땡기면서 효과가 더 많이 나오고 있어. Very good. 오 마이 갓. 앞머리를 할 때는 이만큼을 이따가 한 번에 할 거니까 네. 이만큼 따주면 돼요. 이만큼을 냅두고 사이드에는 다 하면 돼요. 예스. 긴 애까지 너무 무생각 하지 말고 짧은 애. 짧은 머리를 잡아주는 게 짧은 애 먼저.
이렇게 텐션이 풀릴 때는 없어. 이것이 넣어준 애부터 넣어주면 돼. 넣어주고 돌려서 넣어주고 넣어주고 그렇지 돌려주고 또 넣어주고 그리고 이제 손으로만 하면 될 거야. 아까 전 여기 지금 살짝 잡아주고 손으로 걸려주고 그럼 이쪽 당기면서 그렇지. 오호. 예, 파이널리. 처음으로 시도네. 아, 마치 별론데? 잘하고 있는데? 아니에요, 그런 칭찬하시면 안 돼요. 아니 여기까지 따도 곱슬이 많지 않으니까 섹션이 좀 커도 괜찮아. 오. 예. 예. 올라갈수록 두려워요. 이제 여기를 해야 되니까. 아까 여기 부분 예. 그걸 같이 들어봐요. 같이? 얘랑 같이? 얘랑 같이. 아까 여기 남은 거. 예. 어디였지? 적당히 한 번 더 따도 돼. 요만큼 한 번 더 따. 이렇게 잡았잖아. 네. 이제 여기서 반을 나눠서 아, 여기서 또 반을 나눠서 이제 요거는 이제 앞머리 앞머리. 그리고 요거 탑 한 번 더 해야 돼. 그럼 탑을 먼저 할게요.
이렇게만 해도 되고 있는 건데 여기만 여기 싹이 있을 수도 있고. 여기 잡고 서서 유지하고 정도는 만약에 부시시했다고 치면은 잡아서 여기만 한 번 잡아주고 그리고 나중에 Yes? 이제 파이널 보스. 파이널 보스. 자 앞머리 알려주세요. Very very important. 앞머리도 아까 이거 한 거좀 똑같이 하면 돼. 얘도 이렇게 해서 세워주고 네. 옆에 세워주고 네. 그러고 이렇게 해가지고 여기 뿌리 잡아주고 이렇게 4번 다 하면 돼. 네 방향 똑같이 하면 되나요? 똑같이 하면 되고 그리고 이제 앞에 마지막에 이렇게 해가지고 앞에 이제 컬을 잡아주면 돼. 그리고 놓으면 이제 이렇게 돼가지고 나중에 이렇게 뒤로 덮어주면 돼. 이 앞에도 잡는 거지? 누가 웃었어? 켜봐요. 했어요? 네. 짧은 애들부터 잡아주고 이거 똑같이 꽂아 잡고 꽂히면서 싸게 됐고 이제 여기서 뒤로 날려주면 되는데 이렇게 바람으로 좋아요. 바람으로 살살 날리면 바로 나오고. 야씨 잘하겠네. 이제 이런 것들은 제가 마무리로 한 번씩 더 잡아주면 되는 거죠. 이렇게 아니 뭐 괜찮은 건가?
번만 잡아줘봐. 볼륨이 괜찮은 거? 볼륨은 괜찮나요? 근데 여기 또 너무 볼륨 살면 이상할 것 같아. 거기는 볼륨 사면 별로 안 예쁘고. 그죠. 애쉬는 볼륨이 여기 사이드, 여기 좀 사이드가 살아야 중요한 돼요. 거고. 응. 딱 이렇게. 난 앞에랑 팔은 약간 이렇게 들어가는 게 좋아. 이렇게 가르마 있는 사람을 네. 이제 이런 식으로만 이렇게 빼면은 아, 네. 너무 뭔가 여기가 너무 나눠진 느낌? 근데 이렇게 잡으면은 그냥 자연스럽게 그냥 이렇게 넘어가는. 뭐 발라요, 쌤? 왁스. 파도 왁스. You like the layer? Yeah, It's so pretty. so pretty. 한번 발라줘. 뭐 발라요? 뭐 바르는 게 제일 좋을까? 일단 텍스처 스프레이 뿌려요. 그리고 Yes. 오일 좀 바를까? 아니면 왁스를 발라야 되나? 이거는 그냥 폴드 스프레이가 아니어서 텍스처 있는 거예요. 그래서 머리카락들에 뭉쳐져 있으면 이런 데 뿌려주는 거예요. 이 사이사이. 그래서 이렇게 뿌려요. 이 안에 이렇게 쭉 뿌리면 돼요. 뿌릴 때는 다 뒤로 가져가서 뿌려야 되죠. 이렇게 해서 뭐 발라야 되지? 왁스. 제 오일보다 조금 웻한 느낌 나는 느낌. 뭐 발라줘요? 잠깐만. 그거? 이건 뭐예요? Are you sure? 밀본 젤 컨트롤 한번 발라볼까? 컬 컨트롤? I'm gonna try this one. 컬? 이건 어때? 이거 한번 해볼까? 오케이. 턴? 약간 웨트한 느낌. 좀 되게 좀 샤이니한 느낌. 약간 라인 따라
브리드 하시. 아, 나이스. 오케이.